주십시오. 아, 네, 안녕하십니까. 반갑습니다. ようこそいらっしゃいました。今日はお忙しいところ、こうして時間取ってくれていただきましてありがとうございます。 시간을 내주셔서 감사드립니다. 네, 같이 皆さん一緒に착석하시겠습니다. 네. 앉으시죠. ありがとうございます。 스가 총리께서 한일 관계 발전을 위해서 이렇게 먼 길 와주신 것에 대해서 감사드립니다. 菅総理、韓日関係の発展のために縁のはるばるこちらまでお越しいただきましたことに感謝しております。 저희가 외국 손님들을 처음으로 만든데 바로 우리 스가 총리님을 첫 번째로 이렇게 접견하게 돼서 영광스럽게 생각합니다. 私としては外国からのお客様を初めてお迎えすることになっておりますけれども、それがまた菅総理でありますことを大変光栄に存じております。 한국 국민들과 일본 국민들 간의 교류도 많이 늘어나고 있고 한국 국민들과 일본 국민들 사이에 서로에 대한 존중감이나 호감도도 매우 많이 높아지고 있는데 매우 다행스럽게 생각합니다. 韓国の国民と日本の国民間の交流が非常に高まっている状況でありますし、また両国の国民間の相手に対する尊重や好感も非常に高くなっていることを大変良かったと思っております。 우리가 같은 앞마당을 쓰는 이웃집 같은 관계인데 한국과 일본이 서로 도움되는 좋은 관계로 또 미래지향적으로 발전되기를 진심으로 바랍니다. 我々両国は同じ前の庭を共有している隣国のような関係でありますけれども、お互いに役に立ついい関係へと、また未来志向の関係へと発展していくことを記念しております。 일본 국민들과 한국 국민들의 관계도 더 좋아져야 되고 또 한국 정부와 일본 정부 간의 관계도 좋아져야 되는데 그러려면 우리 의원님들 사이의 교류 협력도 많이 확대되면 한국과 일본 관계 발전에 크게 도움이 될 것 같습니다. 韓国の国民と日本の国民間の仲もより良くならなければならないと思いますし、また日本の政府と韓国の政府の間での関係も良くならなければならないと思います。そうするためには韓国と日本の議員の先生の間での交流協力を活発化させ、それによって関係を改善していくことも大事なんだというふうに思っております。